తల్లి ఏవి నేర్పాలంట పిల్లలకి? అంగలార్చే విద్య తల్లి పిల్లలకు నేర్పాలి. కన్నీళ్ళు విడుస్తూ ప్రార్థన చేయటం తల్లి పిల్లలకు నేర్పాలి. ప్రసవ వేదన పడుతూ ప్రార్థన చేయటం తల్లి పిల్లలకు నేర్పాలి. దేవుని మనసు గెలుచుకునేటట్లుగా రోధిస్తూ ప్రార్థన చేయటం ఒక తల్లి తన పిల్లలకు నేర్పాలి. నేనంట విద్య నేర్పాలంటే ముందు ఆ విద్య తల్లికి వచ్చి ఉండాలిగా. ఒక తల్లి మొదట తాను కన్నీటి ప్రార్థనా పరురాలై, రోధించే ప్రార్థనా పరురాలై, ఆ రోధించే ప్రార్థన విద్య తన పిల్లలకు నేర్పేదిగా ఉండాలి. మన చిన్నకాలనీలో ఆరాధన జరిగే రోజుల్లో మన మందిరానికి వచ్చే దేవదత్తు బ్రదర్ ఉన్నాడా, వాళ్ళ ఇంటికి వెళ్ళాం విజిటింగ్కి. మాట్లాడుతా ఆ అన్న ఆ చెల్లి చెప్తున్నారు, అన్నయ్య మా పాప భలే ఏడుస్తూ ప్రార్థన చేస్తుంది అన్నయ్య, భలే కన్నీళ్ళు కారుస్తుంది అన్నయ్య, ఆ పాప ఏడుస్తూ ఉంటే కళ్ళమ్మ నీళ్లు కారుతాయి అన్నయ్య అని చెప్తా ఉన్నారు. అప్పుడే కొత్తగా చిన్న ఫోన్ ఒకటి వచ్చింది, వీడియో కెమెరా ఫోన్ వచ్చింది. నిజంగా ఏడుస్తుందా, అట్లా ప్రార్థన చేస్తుందా అంటే సరే ప్రార్థన చేయమ్మా అని అన్నా. నా జ్ఞాపకం ఉండి వయసు ఖచ్చితంగా నేను చెప్పలేను, కానీ 7 సంవత్సరాలు అటు ఇటు, 7-8 సంవత్సరాల వయసు. అమ్మ ద్రాక్షవల్లి ప్రార్థన చేయంటే 7 సంవత్సరాల చిన్న బిడ్డ ప్రార్థన చేయటం ప్రారంభించిందండి. 2-3 పదాలు అయిపోయిన తర్వాత కళ్ళెమ్మ నీళ్లు దారలుగా కారుతాయి. ఏసయ్యా మాకు చర్చి లేదు, ఏసయ్యా మాకు చర్చి దయచేయి ఏసయ్యా, వేల కొలది ఆత్మలు దయచేయి ఏసయ్యా, పెద్ద మందిరం మాకు దయచేయి ఏసయ్యా అని నేను చూస్తూ ఉన్నానండి. సేవకురాలు నా ప్రక్కనే ఉన్నారు. నేను చూసి నాకు ఆశ్చర్యం అనిపించి, ఎంత చిన్న పిల్ల ఎలా ఏడుస్తూ ప్రార్థన చేస్తుందని ఫోన్లో రికార్డ్ చేశా. చూస్తా ఉన్నా, ఇక ఆమెనన్నదాకా ఆపట్లా, చేస్తాను వెళ్ళిపోతుంది. ఒక్క 5 నిమిషాలు ఏడ్చుకుంటూ ప్రార్థన చేసిందండి. అరే ఈ చిన్న బిడ్డకి ఇలా ఏడుస్తూ ప్రార్థన చేయటం ఎక్కడి నుంచి వచ్చింది? వాళ్ళ అమ్మ దగ్గర నేర్చుకుంది విద్య. ఓ తల్లి తన పిల్లలకు ఆ విద్య నేర్పాలంటే ముందు ఆ విద్య నీకు వచ్చి ఉండాలిగా. ఇంగ్లీష్ వచ్చిన తల్లే పిల్లలకి ఇంగ్లీష్ నేర్పగలిగేది, మ్యాథ్స్ వచ్చిన తల్లే కదా పిల్లలకు మ్యాథ్స్ నేర్పగలిగేది, తమిళం వచ్చిన తల్లే కదా పిల్లలకు తమిళం నేర్పగలిగేది. విద్య లేని తల్లి పిల్లలకి ఏమి నేర్పగలిగింది? తల్లిగా అంగలార్చే విద్య మొదట నువ్వు నేర్చుకో. నీ పిల్లలకు ఈ విద్య నేర్పే తల్లిగా నువ్వు ఉందవుగాక.